ทุกคน อลังการงานโชว์ ตั้งแต่เกิดมาและติดตามหมอลำ หาก็เห็นปีนี้ปีแรก เกรียงไกรปะทะเสียงวิหค พร้อมกับอีกหลายๆ วง งานนี้ม่วนมันไพเราะเสนาะหูแน่นอน ขนาดภาพการตอนซ้อม มันก็ยังเฮ็ดให้อลังการงานสร้างขนาดนี้ สบายดี FC แฟนคลับเสียงวิหคนก พงศกร FC แฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ยเนาะ เป็นเรื่องราวที่อึ้งทึ่งตั้งแต่เกิดมา ตั้งแต่ติดตามวงหมอลำมา หาก็จะเห็นครั้งนี้ครั้งเดียว ครั้งแรกในชีวิต หลายคนอาจจะเห็นหลายครั้งแล้ว แต่อันนี้สำหรับตัวข้อยเองนะ ตัวข้อยเองข้อยกล้าการันตีเลยว่าข้อยหาก็เห็นครั้งแรก ก็ได้ยินข่าวๆ มาก่อนหน้านี้แล้วแหละท่านผู้ชมเอ้ย แต่ว่าก็บ่คิดบ่ฝันว่ามันจะเกิดขึ้นแท้เนาะ มื้อวานมื้อก่อนนี่เฮาก็ได้เห็นการซ้อมระหว่างวงเสียงวิหคและก็วงเกรียงไกรเนาะ ซ้อมผสมประสานกัน มื้อวานมื้อก่อนนี่ โอ้ย เสียงแตกดังสวดสวด แดนซอกแดนเซอร์สองวงมาร่วมกัน พวกเจ้าว่าแนวใด จนแนมบ่เห็นพื้น แนมบ่เห็นพื้นอันของอันน่ะเวทีเลยนะ เห็นแต่โตคน เห็นแต่โตแดนซอกแดนเซอร์ พากันเต้น บวกใส่กับบอสนุบอสนกก็ซ้อมหนักเนาะ ภาพบรรยากาศมื้อวานนี้ แล้วมื้อนี้ก็ถึงเวลานาทีที่หลายคนคองคอย ท่านผู้ชมเอ้ย ตั้งแต่หัวแลงเห็นวงเสียงวิหค เห็นรถอ๊ะอายเข้าไปจอดเทียบแล้ว เห็นเพจหลักก็เข้าไปถ่าย ทั้งบอสนกก็ไปถ่าย ซึ่งครั้งแรกที่ข้อยเห็นอันน่ะ เวทีของวงเกรียงไกรเนาะ เอ้ย เป็นเวทีลักษณะคือสีม่วงบ่ ม่วงแล้วก็สิออกลักษณะคือสีบัวๆ หน่อยหนึ่ง ท่านผู้ชมเอ้ย สีชมพูหน่อยหนึ่ง ผสมประสานกัน ซึ่งมันเป็นสีค่อนข้างว่างามสดใส เป็นครั้งแรกที่ข้อยเห็นเวทีของวงหมอลำเขาเจ้าเฮ็ดแบบนี้ บ่คิดบ่ฝันว่าจะเฮ็ดได้ดี ในเมื่อมาเกาะกันกับนก พงศกร มาเกาะกับวงเสียงวิหคแล้ว ด้านซ้ายมือเป็นป้ายของเกรียงไกร ด้านขวามือเป็นป้ายของวงเสียงวิหค อยากมาเห็นอ๊ะอายตอนขึ้นเวทีจะได้ปะทะกับผู้ใด จะออกมาม่วนมันไพเราะเสนาะหูขนาดใด คือกันกับแสดงอยู่วงเสียงวิหคหรือบ่ ทุกคนอยากเห็นเต็มที่แล้ว แต่ว่าก่อนหน้าที่จะไปเบิ่งเนาะนั่น ให้ทุกคนไปเบิ่งวิธีการซ้อม วินาทีการซ้อม ว่ามันสะเทือนสะท้านขนาดใดเนาะ ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลยทุกคน ไปชมเลย เบิ่งดูนี่ มาบ่นี่ สิมาบ่นี่ เบิ่งดูนี่ เห็นบ่เนี่ย สิมาบ่ สิมาบ่ เฮือนอยู่คลองถมสุวรรณภูมิน่ะ สิมาบ่ มาเบิ่งดูนี่ เบิ่งดู พุ้นน่ะ เบิ่งให้แหน่ เบิ่งให้แหน่ เบิ่งให้หนูกันนะ พุ้นน่ะ สองวงเขาเต้นด้วยกันนะ พุ้นน่ะ เอ้ย เฮือบเฮือบกะดอ เห็นบ่พี่บอส ยอดตื่นเต้นหลาย เอ้ย ต้องมาเด้อ พุ้นดิ มาเด้อเนี่ย เห็นบ่พุ้นน่ะ พุ้นน่ะ มาหน่อย ตรงนี้มันจะเป็นมูฟเข้ากับมูฟออก พุ้นน่ะ จริงๆ ไม่ได้เป็นส่วน เขาก็ต้อง มันต้อนคักเด้อ เข้าออกเอา มือเด้อ มือเด้อ เกรียงไกรอีสานศิลป์ด้วยกันแล้วกันนะ สวัสดีพี่น้องทางบ้านครับผม ทักทาย FC แฟนคลับแฟนเพลงหมอลำเสียงวิหค นก พงศกรครับ ทักทาย FC แฟนคลับแฟนเพลงของหมอลำร้อยล้าน เกรียงไกรอีสานศิลป์ด้วยกันแล้วกันนะครับผม ตอนนี้ครับ อยู่กับบ่าวเบิร์ดนครินทร์เด้อพี่น้องเด้อ พี่น้องเข้ามาแล้วฝากกดไลค์กดแชร์ด้วยกันละกันนะครับผม ค่ำคืนมื้อแลงนี่ครับผม ความม่วนความซื่นเฮาจัดเตรียมให้พี่ให้น้องสุวรรณภูมิครับผม จนตลอดสอดแจ้งครับผม มื้อแลงนี่ หมอลำเสียงวิหค นกพงศกรครับ ร่วมกับหมอลำร้อยล้านเกรียงไกรอีสานศิลป์ครับ แม่ทัพดอกเหมย เพ็ญนภาสมสุข เจ๊สีพาเพลินสาเกตนครศิลป์ครับผม คาราวานครอบครัวใหญ่ครับผม คาราวานความบันเทิง สุดยิ่งใหญ่อลังการนะครับผม จัดเต็มครับผม ส่งพี่น้องสุวรรณภูมิ พี่น้องร้อยเอ็ดในค่ำคืนนี้ จนตลอดสอดแจ้งเด้อพี่น้องเด้อ เอาพี่น้องแฟนๆทางบ้านครับผม เข้ามาแล้วฝากกดไลค์กดแชร์ให้บ่าวเบิร์ดแหน่ พี่น้องผู้ใดที่มาบ่ฮอดจอดบ่ถึงบ่เป็นหยังครับผม ตอนนี้ครับผม ลิงก์ที่ปักหมุดอยู่นะครับผม ให้พี่ให้น้องเฮาได้กดบัตรซื้อตั๋วกันเนาะ นี่นะ ปัจจุบันนี้ FC แฟนคลับกำลังเดินทาง บางคนมาจากกรุงเทพฯ กรุงไทยก็มี ท่านผู้ชมเอ้ย บางคนก็อยากจะเจออาอาย อยากพบอาอาย ต่างๆ นานา ท่านผู้ชม เพราะว่ามันรวมพลของคนดังสองวงมาใส่กันแหม ทั้งเสียงวิหคกับคนมีชื่อเสียงก็บ่แม่นง่ายๆเด้ บ่แม่นน้อยๆเด้ มีทั้งบอสนก บอสนุ นางเอกแพรวธิดา น้องอาอายสกุลนพร เหล่านี้เป็นต้น แล้วก็ยังมีพระองค์พระเอก แต่ว่าข้อยจื่อไผบ่ได้ จำไผบ่ได้ ก็ต้องขอโทษขออภัยเด้อ แล้วก็ทั้งวงเกรียงไกร และข้อยก็เชื่อว่าเขาเจ้าก็มีบุคลากรของเจ้าเช่นเดียวกัน กว่าจะตั้งวงหมอลำได้ มันต้องมีพระเอก นางเอก มันต้องมีผู้ค้ำวง ชื่อเสียงก็บ่แม่นธรรมดา แต่ละวงก็ได้ ท่านผู้ชม มาเบิ่งว่ามื้อนี้ ล้านจะแตกบ่สนาม จะอาญะหรือบ่ จะได้ขยายสังกะสีหรือบ่ เพราะว่ารวมพลคนเก่งทั้งสองวงมาใส่กันนะ คันว่าบ่ได้ขยายสังกะสีนี่ บ่แตกอาญะนี่ ห้วย ข้อยก็สิงึด งึดเท่านั้นแหละท่านผู้ชม มื้อนี้เป็นมื้อประชันกันระหว่างสองวงสามวง มื้ออื่นปิดฤดูกาลวงเสียงวิหค ม่วนกันแบบติดๆต่อๆกันเลยทุกคนเอ้ย แบบให้มันจุใจ แบบให้มันแจบใจเลย สะท้าน สะเทือนสะท้าน สั่นทั่วโลกาแน่นอนท่านผู้ชมเอ้ย นี่ล่ะ วงเฮาที่เป็นวงที่เขาเอิ้นว่า บ่แม่นวงแห่งโซเชียล เฮาต้องได้จับมือกัน ร่วมกันเฮ็ด ร่วมกันสร้าง ร่วมกัน เฮาอยู่แยกหมู่เฮากะตุยเนาะ เฮาสู้เขาบ่ได้เด้ วงเขามีหลายวงใหญ่ๆ เป็นวงโซเชียลเด้ วงน้อยๆมาโซเชียลบ่ปานใดก็มาร่วมกันเนาะ ร่วมกัน มันก็จะกลายเป็นสิ่งที่ยิ่งใหญ่ เฮ็ดให้คนชมก็จะอึ้งทึ่งไปตามๆกันนั่นเองเนาะท่านผู้ชม เอา สำหรับคลิปนี้ไผอยากเห็นตัวจริงก็ไปได้เลย ตอนนี้นะกำลังเริ่มงานแล้วนะ ไปเลยโลดนะ กำลังเริ่มอยู่ ได้ยินว่าอยู่ไส อยู่ไส ร้อยเอ็ดบ่ ทุกคนผู้ใดเบิ่งก็ส่งข่าวส่งข่าวมาแหน่ว่าม่วนไพเราะเสนาะหูสนุกสนานเพียงใดเนาะ ก็ฝากกดไลค์กดแชร์ เอาคลิปนี้ไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเนาะ ผู้ใดอยากส่งข่าวส่งข่าวให้ทั้งเกรียงไกร ให้ทั้งอาอาย ให้ทั้งเสียงวิหค ก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี